안녕하세요. 대한민국 영어 감잡기 프로젝트 태미안과 함께하는 러시영복 시간입니다. 이번 시간은 11강 독해입니다. 35쪽 위에서 세 번째 줄부터예요. 자, 여기서부터예요. 볼까요? 여기에서부터입니다. 자, 들어갑니다. He was walking behind me. 그는 내 뒤에서 걷고 있었습니다. On the way home, 집에 가는 길에 from school, 학교에서 여기에 way to 없습니다. And after the others had turned off. 그리고 어떤 뭐 후에 다른 애들이 the others가 had turned off. Turn off는 전기 가스 같은 걸 끄다는 뜻으로 가장 많이 쓰이고 길을 가다가 그 길에서 turn off 벗어나는 거죠. 그 길을 벗어나 그 아이들이 가버린 후에 after he caught up with me. Catch up with 하고 사람이 오면 그 사람을 따라잡다는 말이에요. 그래서 그는 나를 따라잡았습니다. And said hello. 그리고 나한테 인사를 했어요. Even his manner of greeting. 그가 greeting, 인사하는 그 매너, 방법은 was distinctly adult and polite. 눈에 띌 정도로 아주 adult, 어른스럽고 polite, 공손했습니다. 뭐뭐 했음에도 불구하고 though he tried to imitate. Imitation, 모방하는 거죠. 뭘 모방하려고 했어요? Our schoolboy tone. 우리 아이들이 하는 그런 어조를 흉내내려고 노력했음에도 불구하고 어른스럽고 공손했어요. Shall we walk together for a while? 우리 함께 걸을까? 잠깐 동안 for a while? He asked. 물었어요. I felt flattered and nodded. Flatter. 이것은 어떤 사람한테 아첨하다는 거예요. 기분 좋게 하기 위해서. 근데 내가 그 아첨을 받은 거예요. 그렇게 느꼈어요. 기분이 굉장히 좋았죠? And nodded. 고개를 끄덕였습니다. And I described it to him. Describe는 어떤 것을 묘사하다는 건데 여기서는 그냥 말했다로 그에게 말했어요. 근데 약간 자세하게 말했다는 뉘앙스가 포함됐습니다. 뭘 자세하게 말했어요? Where I lived. 내가 어디에 살고 있는지 말했습니다. Oh, over there. 아, 거기. He said and smiled. I know the house. 나그집 알아. There's something odd about the doorway. There 뭐가 있다는 거예요. 뭔가 something odd, 특이한 게 있어. About the doorway, 현관문 위에. It. 이거예요. 그것이 요 전체 이것이 그것은 interested입니다. 나의 관심을 끌었어. At once 보는 즉시. I didn't know offhand what he meant. 아, 여기까지 일단. 나는 알수 없었어요. Offhand. 바로 그 순간에는 what he meant. 그가 뭘 의미하는지 몰랐어요. And was astonished. Astonished는 굉장히 많이 놀랐는 거예요. 난 상당히 놀랐습니다. That 이하를 이유로 놀랐어요. That he apparently knew our house better than I did myself. 그는 뭐뭐인 것처럼 보였어요. Apparently. 우리 집에 대해서 나보다 더 많이 알고 있는 것 같아서 놀란 거죠. The keystone of the arch. Keystone arch는 이거죠. 한번 그려볼게요. 이게 arch예요? arch 모양? 그다음에 arch는 주로 옛날에 그 뭘로 만들어져 있습니까? 돌로. 돌로 이렇게 쌓아서 만들어지죠. 이렇게 만드는데 keystone은 여기 arch의 맨 위에 있는 이 돌. 이게 keystone이에요. stone. Above the doorway, 그 현관문 above 위에 있는, 그러니까 여기에 이제 현관문 이렇게 있는 거죠. 문이. 이렇게. 여기 문고리가 있고, 그것은 for no doubt. for는 뭐 가지고 있다는 거예요. 그러니까 여기 위에 지금 뭐가 있다는 거예요. 그림 같은 게. 의심의 여지 없이 no doubt, a kind of, 일종의 coat of arms, 문장. 문장은 그좀 뼈대 있는 가문들 집안은 그 가문을 상징하는 뭐 그런 표시 뭐 있잖아요. 디자인 같은 거 그런 걸 말해요. 그것이 있다. But it had worn off. Had worn well off의 과거 worn 과거형. 그래서 낡았어요. With time 시간과 함께 시간이 감에 따라서 and had frequently been painted over. Frequently 아주 자주 been painted. 덧칠됐어요. over, 덧칠하고 그 위에 덧칠되고 덧칠되고 자주 그랬다는 거죠. As far as I know, 내가 아는 이상 알고 있는 한그 it, coat of arms 그 문장은 had nothing to do with us and our family. 아무 관계가 없어요. Nothing.
to do with us. 우리 또는 우리 가족과는 아무 관계가 없는 거였다. I don't know anything about it. 나 그거에 대해서 아는 게 아무것도 없어. I said shyly. 내가 수줍게 말했죠. It's a bird or something like that. 그건 a bird 또는 뭐 something like that. 뭐 그런 비슷한 거일 거야. And must be 뭐뭐임에 틀림없어. Quite old. 상당히 오래된 것임에 틀림없어. The house, 우리 집이죠. The house is supposed to have been. 뭐뭐였을 거야. Supposed to be 말이죠. 뭐였을 거라는 거죠. Part of the monastery at one point. Monastery는 수도원이죠. 수도원의 일부. At one point, 뭐 과거 어떤 때 그런 말이죠. That's quite possible. 뭐 일리 있어. 그럴 수 있지. He nodded. 그는 고개를 끄덕였어요. Take a good look at it. Take a good, 아주 잘 한번 자세히 봐, 이 말이죠. Take a good look at it. 그 문장에 sometime, 언제 한번. Such things, 그런 것들은 can be quite interesting, 상당히 흥미로울 수 있어. Can be, 그럴 가능성이 있어. I believe, 나는 믿어. 뭘? It's a sparrow hawk. 그게 sparrow hawk, 새매라고 되어 있어요. 참새 모양을 한 매. 그런, 뭐, 그런 새야. We walked on. 이때 on은 continue 했다는 말이 계속해서 걸었습니다. I felt very self-conscious. Self-conscious는 뭐 자의식을 자기 자신이 뭘 말하고 있는가, 자기 자신이 뭐 어떻게 걷고 있는가, 뭐 그런 것들을 굉장히 의식하고 있다는 거예요. Self-conscious 굉장히 의식하고 있었어요. Suddenly 갑자기 데미안 left. 데미안이 웃었습니다. As though 마치 뭐뭐인 것처럼 something had struck him. Struck은 강타한 거예요. 그러니까 갑자기 그를 생각이 떠오른 것처럼. Yes, funny. 웃기는 게, 참 무서운 게 떠오른 것처럼 그는 웃었습니다. Yes, when we had class together, 자, 그날 데미안의 반이 우리 반그 교실이 넓은 곳에 와서 같이 합반을 했다고 그게 나왔었잖아요. 그리고 우리들은 성경 공부를 했고, 데미안 반그 상급생들은 그 에세이 장문을 썼다고 그랬어요. 그래서 우리가 그 같이 공부했을 때, he burst out. 그는 갑자기 burst는 뭔가 이렇게 터지는 걸 말해요. 터져 나오는 거, 갑자기. 그래서 갑자기 이야기를 시작했어요. The story of Cain. 카인 이야기 말이야. Who has that mark on his forehead? 이렇게 이마 위에 그 표시가 있는 카인 이야기 말이야. Do you like it? 그 이야기 어때? 괜찮았어? 좋았어? 이 말이죠. No, I didn't. 나 좋아한 게 아니죠. It was rare. 이거 굉장히 드문 일이었다. 내게 뭐 하는 건 to like anything, 좋아하는 거. 뭐든지 we had to learn. 우리가 학교에서 배우는 어떤 것이든 좋아하는 거는 드문 일이었다. Yet I didn't dare confess it. 하지만 dare는 감히 뭐뭐하다는 거죠. 감히 뭐뭐 할 수가 없었어요. 그거 그대로 말하기는 힘들었다는 거죠. For, 이때는 for는 because예요. 왜냐하면 I felt I was being addressed by an adult. 나는 어떻게 느꼈어요? I was being addressed. 어른이 나에게 이야기하고 있는 것처럼 느껴졌기 때문이에요. I said I didn't much mind. 여러분, mind라는 말은 뭐죠? 어떤 것을 별로 좋아하지 않다는 뜻이에요. 그런데 didn't mind니까 좋아하지 않지를 않다. 그러니까 뭐안 좋아하지 않다니까 부정의 부정이에요. 그래서 나 괜찮다는 거죠. 아, 괜찮아. 근데 much까지 들어갔으니까 조금 좋아한다는 말이 되겠지. 아, 그거 좋아. The story. I said I didn't much mind the story. 나 이야기 뭐그 이야기 좋다. 리피어리에다가 빠졌어요. Damien slapped me on the back. Damien은 찰싹 쳤어요. 나를 내 on the back. 내 등을 찰싹 쳤습니다. You don't have to put on an act for me. Put 원래 put on은 뭐 옷을 입다 할때 put on이에요. 근데 an act 어떤 연기를 입을 필요가 없으니까 그렇게 뭐뭐 하는 척할 필요 없어. 나 때문에 나를 위해서 그렇게 하는 좋아하는 척할 필요 없어 말이죠. 알고 있는 거죠. But in fact 사실은 the story is quite remarkable. 그 이야기는 그 카인의 이야기죠. 그것은 quite remarkable 상당히 좀 특이해. 그럼 뭐 놀랄 만해. 그럼 주목할 만한 이야기야. It is far more remarkable. 그것은
훨씬 더 remarkable해, 특이해. 뭐보다 than most stories we were taught in school. We are taught, 우리가 배우는, in school, 학교에서 우리가 배우는 대부분의 most stories 보다 훨씬 특이해. Your teacher didn't go into it. 자, 너네 선생님이 didn't go into it. 그것 안으로 들어가지, 파고 들어가진 않았어. At great length. 아주 깊이, 그런 말이지, 자세히. He just mentioned, 그는 단지 말했을 뿐이야. The usual things, 통상적인 것들. 뭐에 대한 about God and sin and so forth. 신과 그다음에 그 죄악과 그다음에 뭐 그런 기타 등등 그런 것들에 대해서만 말했을 뿐이야. But I believe 나는 믿어. He interrupted himself. Interrupt는 어떤 다른 사람의 이야기를 끊어버리는 거예요. 그런데 himself를 interrupt 했으니까 그냥 자기가 이야기를 he stopped talking을 이런 식으로 말했어요. 그는 잠시 이야기를 멈추고 And asked with a smile, 그리고 웃으면서 나한테 물었어요. Does this interest you at all? 이 이야기 어때요? 관심 있니? 하고 물어본 거죠. Well, I think he went on. 자, 그렇게 묻고 내 대답을 기다리지 않고 또 자기 생각을 he went on. 계속했습니다. 말하기 시작했어요. One can give this story about Cain. 자, one은 그냥 우리라고 하면 돼요. 우리는 이 카인에 대한 이야기에 can give, 줄수 있어 뭘, quite a different interpretation. 약간 상당히 quite a 다른 해석을 줄수 있어. 그러니까 뭐 조금 의역하면 우리는 이 카인의 이야기를 좀 다르게, 상당히 다르게 해석할 수 있어. Most of the things we were taught, 우리가 배우는, we were, 배움을 당한, 다른 사람이 우리를 가르치는 거죠. 그러니까 우리가 학교에서 배우는 대부분의 것들은 나는 분명히 그렇게 생각해 하고 이제 동사가 나와요. Are quite right and true. 상당히 뭐 옳고 그리고 사실이야, true야. I'm sure. 나는 그래. 난 확신해. 그렇다고 확신해. But one can view all of them from quite a different angle. 하지만 우리는 view는 see 보다는 말이야. 우리는 그걸 볼수 있어. Can view 볼수 있습니다. All of them 그것들 모두를 어떤 각도에서 quite a different angle, 상당히 다른 각도에서 볼 수가 있어. Then the teachers도 뭐보다는 선생님들이 하는 것보다. And most of the time, 대부분은 they then make better sense. 이때 they는 다른 각도에서 보는 그런 것들, 그 관점들이 then make a better sense. 상당히 더 말이 돼. 더 타당해. 그런 말이죠. 더 이해하기 쉽다. 이 말이겠죠? For instance, one can't be quite satisfied. 자, be satisfied with 하면은 뭐 with 뒤에 오는 걸 가지고 그걸로 만족하다는 거죠. 그래서 우리는 can't be quite satisfied. 우리는 그렇게 만족할 수가 없어. 이걸로. 첫 번째, with this cane and the mark on his forehead. 첫 번째, 그 카인과 그의 이마에 있다는 그 표시. 예, 만족할 수가 없고 또 하나 만족할 수 없는 with 여기 with가 나왔고 with 1, with 2입니다. with the way it's explained to us 그리고 그 방법 뭐 하는 방법이요? It's explained 그것이 우리한테 설명되어지는 그 방법에 대해서 나는 만족을 못해. Don't you agree? 그렇게 생각지 않니? It's perfectly possible for someone 그것은 정말 완벽하게 가능해. 누군가, someone이 to kill his brother, 자기의 brother를, 형이건 동생이건, 남자, 형제죠? brother를 죽이는 건 정말 말이 돼, 가능해. 뭘로? with a stone, 그러니까 돌로 쳐 죽이는 건 가능해. 그리고 죽이고, and to panic. panic은 동사로 쓰였어요. 그냥 놀라서 어쩔 줄 모르는, 허둥지둥하고, and repent. repent는 후회하는 거죠. 후회하고 참회하는 거. 그래서 이거, to kill하고, 패닉하고 리펜트까지 하는 거 여기까지 죽인 후에 뭐 당연히 허둥지둥하고 뭐 아이고 내가 왜 그랬지 하는 것은 굉장히 가능하다. 하지만 that he is awarded a special decoration for his cowardice. 그가 awarded는 상을 받다는 거죠. 근데 he is awarded니까 수동태
상을 받아요. 뭘, a special decoration, 특별한 어떤 그런 장식을 받아요. For his cowardice. 이때 cowardice는 킬한 행동이 죽인 행동이 아니고 죽이고 나서 놀라서 패닉하고 리펜트한 것. 요걸 지금 cowardice라고 표현한 거예요. 그 이런 비겁함에 대해서, 그 비겁함이라고 표현한 거죠. 비겁함에 대해서 특별한 장식으로 상을 받은 거. 근데 그 특별한 장식은 뭐냐면 a mark, 표시예요. 표식. That protects him, 그를 보호하고 and puts the fear of God, 신의 그 공포, 신을 무서워하는 그것을 심어주는 거예요. 누구에게? Into all the other, 다른 사람들에게. 그러니까 다른 사람들이 이 사람을 죽인 그를 무서워하도록 그런 공포를 심어주는 거. That's quite odd. 좀 이상하지 않아? 이즈님. 그렇지. Of course. 그래. I said with interest. 나는 흥미를 가지고 대답을 했어요. The idea began to fascinate me. Fascinate는 뭐예요? 굉장히 나한테 그 매력을 주는 걸 말하죠. 그래서 그의 아이디어, 그의 생각은 뭐 하기 시작했어요? 나를 매료시키기 시작했어요? But what other way of interpreting the story is there? 어떤 다른 방법, 뭐 하는 방법? Interpreting the story, 그 카인의 이야기를, 그 이야기를, 그 스토리를 interpreting 하는 다른 방법이 뭐가 있지? Is there? 거기에 있지? 물어보는 거죠. He slapped me on the shoulder. 이번엔 아까는 백을 했는데 이번에는 자, 어깨를 한번 툭 쳤어요. It's quite simple. 간단해. The first element of the story. 그 이야기의 첫 번째 요소, 이야기의 시작점은 is actual. 그거 한번더 말했어요. 같은 말이에요. It's actual beginning. 그것의 시작은, 그리고 이제 여기까지가 그러니까 주어예요. 그것은 was, 동사 나왔고, was the mark. 그 표식이야. Here was a man. 여기 남자가 하나 있어. 그 남자는 뭘 가지고 있어요? With something in his face. 그 얼굴에 뭔가 그 표시가 있어. 근데 그 표시 that 그거예요. Frighten the others. 다른 사람들을 무섭게 해. They didn't dare lay hands on him. They는 사람들이에요. 사람들은 didn't dare. 감히 뭐 하질 못해요. Lay hands on him. 그에게 손을 얹지를 못해. 그러니까 그를 손댈 수가 없어. 우리도 그렇게 하죠. 나한테 손대지 마 그러죠. 그걸 건드릴 수가 없는 거예요. He impressed them. 그때 he는 바로 그 케인 힘이에요. 그는 them 사람들을 impress 사람들에게 큰 인상을 줬어. 사람들을 놀라게 합니다. He and his children. 그때 he and his children은 이 he 주어를 한번더 자세하게 children까지 가지고 주어를 조금 더 보강을 했습니다. We can guess. 우리는 guess. 짐작할 수 있어? 하는 건 I know. We can be quite certain. 우리는 사실은 실제로는 확실하게 말할 수 있어. 데디하를. That it was not a mark on his forehead like a postmark. 데디야, 그것은, 그 마크죠? 그것은 not on his forehead. 그의 이마에 찍힌 뭐처럼 like a postmark. 우편소인이죠? 우편소인 같은 그런 것은 그런 표시는 아니야. 그것을 분명히 말할 수 있다는 거죠. Life is hardly ever as clear and straightforward as that. 삶이라는 것은 hardly가 나오면 여러분 거의 그냥 부정이라고 보세요. 그렇게 as예요. 그것처럼 as, that, 그것처럼 그렇게 단순하고 그리고 분명하게 모든 것이 그냥 단순하게 그렇게 흘러가지가 않아. It is much more likely. 그것은 그 삶은 life는 much more 훨씬 더 more likely 그럴 가능성이 있어. That 이하일 가능성. That he struck people. 그는 강타했어요 사람들을. 이때 struck은 물리적으로 강타한 게 아니고 그런 강한 인상을 줬다는 거겠죠. As faintly sinister. Sinister는 약간 그 사악한 그런 말이죠. 그러니까 그가 좀 사악하게 보였고 약간 희미하게나마 그리고 요거에 대해서 좀더 설명을 해요. Perhaps a little more intellect and boldness in his look. 어쩌면 in his look 그의 외모에서 조금 더 more intellect 지적이고 boldness 약간 그 담대함이 그런 것들이 있었을 수도 있어. 뭐보다 Then people were used to, 뭐, be used to 하면은 뭐에 익숙하다는 거잖아요. 그러니까 사람들이 익숙했던, 그 당시에 익숙한 것보다
저 이런 요소들을 가지고 있었을 거야, 이런 말이죠. 그럴 가능성이 훨씬 더 커. This man was powerful. 이 사람은 파워풀했어. 힘이 있었어. 그리고 그렇기 때문에 you would approach him. 너는 그 사람들이라고 하면 돼요. 사람들은 would approach him. 그에게 approach 다가섰을 거다. Only with awe는 경외심이에요. 그러니까 경외심을 가지고 다가설 수밖에 없었을 거다. He had a sign. 그는 그 표식이 있었어. You could explain this any way you wished. 너는 could explain. 설명할 수 있어. 이것을 그 표식. Any way you wished. 뭐. Anyway, 어떤 방법이건 네가 원하는 방법으로 설명할 수는 있어. And people always. 사람들은 항상 원했어. What 이하를. What is agreeable to them. Agreeable은 뭐예요? 그들이 기분 좋게 느끼는 거예요. 그러니까 자기들이 기분 좋게 느끼는 걸 원하고, 그리고 push them. them은 그들이에요. 자기들을 put 어디에 갖다 이렇게 위치한 거예요. 밀어넣는 거예요. In the right. 옳은 장소에. 그러니까 자기들이 옳다고 느끼는 곳에다가 뭐 자기들 마음대로 이렇게 설명을 하는 것을 사람들은 좋아해. 그런 거죠. They were afraid of Cain's children. 그 사람들은 Be afraid of 누구를 무서워했어요? Cain's children, 카인의 아이들을 무서워했어. 그리고 자, 콜론 나옵니다. They bore a sign. 왜 그러냐면 they bore a sign. 그들은 표식을 가지고 있었기 때문이야. So they did not interpret the sign for what it was. 그래서 그 사람들은 did not interpret 그 sign을 표식을 해석하지 않았어요. For it was 그 있는 그대로. 근데 그 사인, 이때 더 사인은 뭐냐면 a mark of distinction. distinction은 남들과 다른 거, 굉장히 그 출중한 거, 그런 걸 말해요. 굉장히 좋은 의미예요. 그래서 그것을 있는 그대로 굉장히 남들과 다르다는, 그 남들보다 뛰어나다는 그런 표시인데 그것을 그 있는 그대로 해석하지 않고 자, not 이걸 하지 않았고 but 이걸로 했다는 거예요. but as its opposite 그 반대로 해석을 했다는 거예요. They said 그들은 말하기를 Those fellows with the sign. Fellow 사람들이죠. 저뭐 녀석들. 저 사람들 with the sign. 저 초식을 가지고 있는 저 사람들은 한번더 말해요. 그 사람들. 그들은 are a strange lot. A strange lot은 뭐 사람들이라고 해석해야 돼요. 이상한 사람들이야. 실제로는 복수예요. 그리고 여기는 데미안의 생각이에요. And indeed they were. 예, 실제로 그들은 그랬어. People with courage and character. 거기까지가 좋아. 사람들은 뭘 가지고 있는 사람들? Courage, 용기와 character. 개성을 가지고 있는 사람들은 always, 항상 seem, 뭐뭐인 것처럼 보여요. Sinister, 사악해 보여요. To the rest, 그 나머지 사람들에게. It was a scandal. Scandal. 그것은 약간 그 불편한 일. 스캔들은 여기서는 불편한 일이라고 해석을 하시면 돼요. That 이하가 불편한 거예요. 사람들한테. A breed of fearless and sinister people. 여기까지가 대절의 주어예요. Breed는 그 동물로 할 때는 뭐 동물들의 어떤 그 품종, 개, 고양이. 하지만 사람일 때는 유형, 사람 유형을 말해요. 그래서 무서움을 모르고 fearless 그리고 약간 사악해 보이는 사람들의 그런 유형의 사람들의 ran about freely 자유롭게 ran about은 뭐 여기저기 자기 마음대로 돌아다니는 걸 말해요. 그래서 여기저기 마음대로 쏘다니고 하는 것은 was a scandal 상당히 불편한 일이었다. So 그래서 사람들은 attached a nickname and myth. 닉네임, 뭐 별명 같은 거죠. 그리고 미스는 신화죠. 신화라는 것은 실제 있지 않는 일, 가공의 이야기잖아요. 그래서 닉네임과 그들의 특별한 이름을 붙여주고 그리고 그들에 대한 미스, 가공의 이야기를 지어내서 그들한테 딱 갖다 붙여버린 거예요. To these people, 이 사람들에게 뭐 하기 위해서 두 가지 목적이 있어요. 이거 하기 위해서. 자, to get even with them. get even. even은 공평하다는 거예요. 그래서 그들과 공평함을 get 하기, 얻기 위해서. 그러니까 그들에게 복수하기 위해서 첫 번째 목적, 그 다음 두 번째 이유. to make up for. the make up for는 뭔가 벌충하다는 거예요. 뭐에 대한 벌충이에요?
Many times, 여러 번, 많은 시간 동안 they had felt afraid. 그들이 그 이들에 대해서 무서워했던 것에 대한 것을 벌충하려고. Do you get it? 자, 이해 가니? Yes. 이해 가. That is, 그렇다면, in that case, 그렇다면, 그 경우에, 이거 can이에요. 근데요, can으로 돼 있네. Cain wouldn't have been evil. 카인은 그렇다면 뭐 나쁜 이불한 사람이 아니네. Wouldn't at all. 전혀. 그렇죠? And the whole story and the Bible. The whole은 entire란 뜻이에요. 그래서 in the Bible, 성경에 있는 모든 이야기들이 is actually not authentic. Authentic은 진짜 사실이란 거예요. 믿을 만한 진품. 그러니까 다 그러면 거짓이라는 거야. Yes and no. 그렇고 맞기도 하고 틀리기도 해. Such age-old stories, 그런 오래된 이야기들은 are always 항상 true, 항상 맞아, 사실이야. But 하지만 they aren't always properly recorded and aren't always given correct interpretation. 숨차네. 하지만 그것들은 항상 properly 제대로 recorded 기록되어지지 않아. 그리고 aren't 항상 정확하게 해석되어지지가 않아. 정확한 해석이 주어지지가 않아. 그런 말이죠. In short, 한마디로 말해서, I mean, Cain was a fine fellow. 카인은 fine fellow. 굉장히 괜찮은 사람이었어. 괜찮은 녀석이었어. 좋은 사람이었어. And this story, 그 카인에 대한 이야기는 was pinned on him. 그러니까 아까 myth라고 했죠. 그 신화적인 이야기, 지어낸 이야기, 그 이야기가 핀으로 고정시켜져 버린 거예요. On him, 그에게. Only, 왜냐하면 because people were afraid, 사람들이 무서워, 그를 무서워했기 때문에. The story was simply a rumor. 그 이야기는 단지 단순하게 a rumor야. 그냥 소문에 불과해. Something that people gab about. 그 뭐냐면 뭔가 사람들이 gab은 뭔가 잡담하는 거예요. 그냥 수다를 떠는 거, 사람들이 이야기하는 그런 루머에 불과해. It was true. 그리고 이것은 사실이야. In so far as 뭐뭐 이거에 있어서는 요 뒤에 오는 이것들에 한해서는 true일 거야. 사실이야. 뭐냐면 Cain and his children really bore a kind of a mark. 카인과 그의 아이들은 자손들이 진짜로 bore, bear, 그러니까 가지고 있는 거, a kind of mark, 일종의 어떤 표식을 가지고 있는 것은 그거에 한해서는 그건 사실이고, 첫 번째 사실, 두 번째, and were different from most people, 두 번째 사실, 그리고 실제로 다른 대부분의 most people로부터 다른 그들과는 다르다는 거, 그것은 사실이야. I was astounded. Astounded은 굉장히 크게 놀라는 거예요. 경악 정도, 큰 충격. 그래서 나는 큰 충격을 받았다. 자, 오늘은 거기까지네요. 자, 오늘 영상이 여러분이 영어에 감을 잡는데 도움이 된다면 구독, 좋아요로 알려주세요. 더 좋은 영상을 만드는데 큰 힘이 될 것입니다. 여러분, 감사합니다.